హలో నమస్తే అన్న, మీ పేరు? శంకరాచార్య. శంకరాచార్యులు అన్నగారు, ఇప్పుడు మనం కొండపూడి గ్రామంలో ఉన్నాము. చెప్పండి, మీ ఊరైన కొండపూడి గ్రామపు ఒక ప్రాంతపు నివాసిగా ఇక్కడ ప్రధానంగా మీకున్న సమస్యలు ఏంటి, లేదా ఇక్కడ అధికారుల పరిపాలన ఎలాగుంది? ఇప్పుడు జగన్ గారి పరిపాలన స్టార్ట్ అయ్యి సుమారు 3 ఏళ్ళు అవుతుంది. అప్పటికి ఇంతకుముందున్న టీడీపీ పరిపాలనకి మధ్య ఉన్న వ్యత్యాసం ఏంటి? కొంత వివరణ ఇస్తారా మీ గ్రామం గురించి? అసలు ఫస్ట్ ఆఫ్ ఆల్ వ్యత్యాసం లేదు, వీళ్ళు వాలంటీర్లు బాగానే పనిచేస్తున్నారు. బియ్యం ఇంటి ముందుకు వస్తున్నాయి, కాకపోతే రోడ్లు కొంచెం గుంటలు పడి ఉన్నాయి. బ్రిడ్జి ఒకటి హోల్ పడి ఉంది. అక్కడ జొన్నవాడ బ్రిడ్జి దగ్గర తూము పగిలిపోయి ఉంది. ప్రతి సంవత్సరం వర్షం వచ్చినప్పుడు చెరువు నీళ్లు వచ్చేస్తూ ఉన్నాయి, నార్లు పోస్తే మునిగిపోతూ ఉన్నాయి. మళ్ళీ నార్లు పోస్తున్నారు, మళ్ళీ మునిగిపోతున్నాయి. మళ్ళీ 2-3 సార్లు పోస్తున్నారు. 3వ సారి పోసేటప్పటికి అదును పోతుంది. వెనక చెక్కి తెగుళ్ళు పంటలు రావడం వల్ల ఆ జొన్నవాడ బ్రిడ్జి కాడ తూములు వేయడం వల్ల, చెక్కలు ఇమ్మంటే వేయడం లేదు. అధికారులు దాన్ని పట్టించుకోవట్లేదు. అది ప్రధాన సమస్య. గ్రామం మొత్తానికి ఒకరిది కాదు, అది ప్రధాన సమస్య. ఎట్లా అన్న దానివల్ల పీడితులు కానీ, అంటే ఆర్థికంగా నష్టపోయిన ప్రజలు కానీ అదే ఎంతమంది ఉంటారు? లేదా వాళ్ళే మీరు ఈ ఫిర్యాదుని అధికారుల దృష్టికి తీసుకెళ్లారా? చెప్పాను, ఎమ్మెల్యే గారు గడప గడపకు వచ్చారు, అప్పుడు చెప్పాను. ఆయనేమో వాళ్ళు ఏఈ గారికి చెప్పారు, కానీ దాన్ని ఇంకా చేయలేదు. ఏఈ గారికి ఏమో చెప్పారు ఆయన, వాళ్ళు ఇంకా దాన్ని పూర్తి చేయాల. చెప్పి కూడా 6 నెలలు అయిపోయింది. 4-5 నెలలు పైన అయిపోయింది. అక్కడ జొన్నవాడ బ్రిడ్జి దగ్గర నెల్లూరు చెరువుకు నీళ్ళు వస్తాయి. ఇంకా రైతాంగం మొత్తం దెబ్బతింటుంది దానివల్ల నష్టం. ప్రతి సంవత్సరం 2 సార్లు నారు పోస్తారు, 3వ సారి పోస్తే అదుంది వెనక చిక్కిపోద్ది. చీడపీడలు పురుగు బాధ ఎక్కువ అయ్యి పంట సరిగా 4 పుట్లు అయ్యేది 2 పుట్లు అవుతుంది. అలా నష్టపోతాం. ప్రధాన సమస్య అది. రోడ్లు కొంచెం గుంటలు పడి ఉన్నాయి. రోడ్లు గుంటల బ్రిడ్జి ఒకటి పడిపోయి ఉంది, కొంచెం గుంటగా ఉంది. దానికి రోజు మట్టి పోయిన వాన వస్తే మళ్ళీ బురద రాను. ఆ బ్రిడ్జి కొత్త బ్రిడ్జి మళ్ళీ అది సమస్య ప్రస్తుతానికి. అన్న ఇకపోతే అంటే స్కాలర్షిప్ వచ్చి కొంతమందికి పడ్డాయి, కొంతమందికి పడలేదు. మా పాపకి అయితే పడలేదు. ఇంట్లో 2 ఉన్నారు. పేరేమో వచ్చింది కానీ పడలా మాకు. అవునా? ఇంకా ఎంతమంది పిల్లలు ఉండొచ్చు అన్న అలాగా? అంటే మీ ఊర్లో మీరు ఎవరైతే అంటే మిగతా వాళ్ళతో కలిసి మాట్లాడుకున్నారా? ఉన్నారు చాలా మంది. ఎంతమంది అని చెప్పలేను సుమారు. అయితే మాకు పొలంలో పశువులది పాక 1 మీటర్ ఉంది, 50 రూపాయలు వస్తుంది. దీనికి 400 వస్తుంది బిల్లు. 2 మీటర్లు ఉంటే 6 మీటర్లు చూపించారు. ఈ తీపించుకునేలాగా లేట్ అయిపోయింది. అందువల్ల మా పేరు పక్కన పెట్టుకుంటారు. మళ్ళీ ఈసారి వచ్చినప్పుడు వస్తాయి అని చెప్పేసి స్కాలర్షిప్. అది మీకు ప్రధానంగా స్కాలర్షిప్లు అవ్వచ్చు, అంటే మీ కుటుంబం సంబంధించి, లేదా మీరు ఊరికి సంబంధించి నీళ్లు వర్షాకాలం వచ్చేస్తా ఉంది. ఇక్కడేమో కలుజు తొక్కేస్తా ఉన్నారు. ఆడ బ్రిడ్జి పోయిపోయేలాకి అక్కడేమంటే దాన్ని బాగు చేయకుండా దీన్ని చూసుకుంటున్నారు. అక్కడ నీళ్లు వచ్చేదాన్ని ఆపకుండా పొయ్యే నీళ్లు పోనీయకుండా ఆపేస్తున్నారు.